యేసు ప్రభు ప్రార్థనా మందిరం, పాస్టర్ కె పేతురు గారి సేవా కార్యక్రమాలు మరియు విజ్ఞాపన గీతం, రచన స్వరకల్పన గానం కె పేతురు, ఇంద్రపాలెం, కాకినాడ. సంగీతం రికార్డింగ్ ఎం భాస్కర్, ఇన్స్టిట్యూట్ ఆఫ్ మ్యూజిక్, ఇంద్రపాలెం, కాకినాడ. యెహోవా మా దేశ ప్రజలను కాపాడుము ఓ తండ్రి, యేసయ్యా మా దేశ నాయకుల్ని రక్షించుము ఓ తండ్రి. యెహోవా మా దేశ ప్రజలను కాపాడుము ఓ తండ్రి, యేసయ్యా మా దేశ నాయకుల్ని రక్షించుము ఓ తండ్రి. కరోనా వైరస్ నుండి కాచి కాపాడుము తండ్రి, కాచి కాపాడుము తండ్రి, అయ్యా కాచి కాపాడుము తండ్రి. యెహోవా మా దేశ ప్రజలను కాపాడుము ఓ తండ్రి, యేసయ్యా మా దేశ నాయకుల్ని రక్షించుము ఓ తండ్రి. దేశమంతా బాధలలోన ఇబ్బంది పడుతున్నారు తండ్రి, డాక్టరు, నర్సులు, పోలీసులు సేవలు చేస్తున్నారు తండ్రి. దేశమంతా బాధలలోన ఇబ్బంది పడుతున్నారు తండ్రి, డాక్టరు, నర్సులు, పోలీసులు సేవలు చేస్తున్నారు తండ్రి. వారందర్నీ వైరస్ నుండి నీవే రక్షించు తండ్రి, నీవే రక్షించు తండ్రి, అయ్యా నీవే రక్షించు తండ్రి. యెహోవా మా దేశ ప్రజలను కాపాడుము ఓ తండ్రి, యేసయ్యా మా దేశ నాయకుల్ని రక్షించుము ఓ తండ్రి. ఆర్థిక ఇబ్బందులన్నీ తొలగించుము మా తండ్రి, హిందూ, ముస్లిం, క్రైస్తవులను చల్లంగా చూడుము తండ్రి. ఆర్థిక ఇబ్బందులన్నీ తొలగించుము మా తండ్రి, హిందూ, ముస్లిం, క్రైస్తవులను చల్లంగా చూడుము తండ్రి. వైరస్ నుండి వారందర్నీ నీవే రక్షించు తండ్రి, నీవే రక్షించు తండ్రి, అయ్యా నీవే రక్షించు తండ్రి. యెహోవా మా దేశ ప్రజలను కాపాడుము ఓ తండ్రి, యేసయ్యా మా దేశ నాయకుల్ని రక్షించుము ఓ తండ్రి. కార్మికులను, కర్షకులను కాపాడుము ఓ తండ్రి, సైనికులను, సామాన్యులను కాపాడుము ఓ తండ్రి. కార్మికులను, కర్షకులను కాపాడుము ఓ తండ్రి, సైనికులను, సామాన్యులను కాపాడుము ఓ తండ్రి. ఆహారమిచ్చి ఆరోగ్యమిచ్చి అందర్నీ కాపాడు తండ్రి, అందర్నీ కాపాడు తండ్రి, అయ్యా అందర్నీ కాపాడు తండ్రి. యెహోవా మా దేశ ప్రజలను కాపాడుము ఓ తండ్రి, యేసయ్యా మా దేశ నాయకుల్ని రక్షించుము ఓ తండ్రి. యెహోవా మా దేశ ప్రజలను కాపాడుము ఓ తండ్రి, యేసయ్యా మా దేశ నాయకుల్ని రక్షించుము ఓ తండ్రి. కరోనా వైరస్ నుండి కాచి కాపాడుము తండ్రి, కాచి కాపాడుము తండ్రి, అయ్యా కాచి కాపాడుము తండ్రి. యెహోవా మా దేశ ప్రజలను కాపాడుము ఓ తండ్రి, యేసయ్యా మా దేశ నాయకుల్ని రక్షించుము ఓ తండ్రి.